คลื่นธรรมสีขาว พาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง ปัญหาตี้อาฬวกยักษ์ถามพระพุทธเจ้านี่มีอยู่ห้าข้อ ปัญหาตี้อาฬวกยักษ์ถาม อาฬวกยักษ์ถามมีห้าข้อดังต่อไปนี้ คนได้ปัญญาอย่างใด ทำอย่างใดถึงจะหาทรัพย์ได้ คนได้จื้อเสียงอย่างใด ทำอย่างใดถึงจะผูกมิตรไว้ได้ คนละโลกนี้ไปสู่โลกหน้า เยียะอย่างใดถึงบ่โศกเศร้า พระพุทธเจ้าพระองค์ก็ตอบปัญหาไปทีละข้อละข้อดังต่อไปนี้ ปัญหาข้อแรกตี้ว่า คนได้ปัญญาอย่างใด พระองค์ทรงตอบว่า บุคคลเจื้อธรรมของพระอรหันต์ เปื้อบรรลุถึงนิพพาน ฟังอยู่ด้วยดีย่อมได้ปัญญา ปัญหาข้อที่สอง ยักษ์ถามว่า เยียะอย่างใดถึงจะหาทรัพย์ได้ พระพุทธเจ้าตอบว่า ผู้บ่ประมาท มีวิจารณญาณ ทำก๋านต่างๆ เหมาะสม บ่ทอดทิ้งธุระ เป๋นผู้ขยันหมั่นหาทรัพย์ ปัญหาที่สาม ทำอย่างใดถึงจะมีจื้อเสียง พุทธเจ้าตอบว่า คนได้จื้อเสียงเพราะความซื่อสัตย์ ปัญหาข้อที่สี่ ถามว่า ทำอย่างใดถึงจะผูกมิตรไว้ได้ พระองค์ทรงตอบว่า ผู้ให้ย่อมผูกมิตรไว้ได้ ปัญหาข้อสุดท้าย ยักษ์ถามว่า คนละโลกนี้ไปอยู่โลกหน้า เยียะอย่างใดถึงบ่โศกเศร้า พระพุทธเจ้าตอบว่า บุคคลใดอยู่ครองเรือนประกอบด้วยศรัทธา มีธรรมะสี่ประก๋าน คือสัจจะ ธรรมะ ขันติ จาคะ บุคคลนั้นแล เมื่อละโลกไปแล้ว ย่อมบ่โศกเศร้า นี่ ศรัทธาญาติโยม อันนี้เป๋นปัญหาตี้พระพุทธเจ้าแก้ต่ออาฬวกยักษ์ อาฬวกยักษ์ได้ฟังแล้วเข้าใจ๋แจ่มแจ้ง ในตี้สุดก็เป๋นโสดาบัน วันต่อไปถ้ามีโอกาสก็จะได้เอามาอู้มาจ๋าหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง ต๋อนนี้เวลา 19 นาฬิกา 40 นาที เวลาทุ่มกับ 40 นาที ผ่อไปตางใต้ ฟังเสียงตางใต้นี่ขะลึ่ง ขะลึ่งเนาะ ญาติโยม ตางบ้านโฮ่ง ตางบ้านโฮ่ง ตางเวียงหนองล่องนี่ ขะลึ่ง ขะลึ่ง เหมือนฝนจะตกอะ ศรัทธาญาติโยมเนาะ แต่ว่าวันซืนนี่ก็ตางวังเหนือตกจัดนัก แล้วแต่ว่านี่ก็ตางเมืองฝางก็ตกจัดนัก แม่อายเมืองฝาง ตางดอยหล่อจอมตอง ตางสันป่าตอง ป่าซาง ตางเจียงใหม่นี่บ่ตก แต่ว่าวันซืนนี่หลายพื้นตี้เปิ้นมีฝนตก ดอยนางแก้วก็บ่ตกเตื้อเนาะ ศรัทธาญาติโยม โอ้ ถ้าตกนี่จะม่วนเนาะ ก่อนงานนี่ จุ่มเย็น โอ้ ใบไม้จะเขียวม่วน จุ่มเย็นเนาะ แทบตี้บ่ต้องได้หดน้ำ ตกมาก็ดีเหมือนกั๋นนะ ใค่หื้อตกมาเนี่ย ก่อนงานสัก 3-4 วันนี่ วันนี้วันตี้ 14 ตกมาสัก 15 16 เองเนาะ จุ่มเย็นดีแต๊ ศรัทธาญาติโยมต้านตังหลาย ก็บ่ดีลืมเน่อ ญาติโยม ในวันตี้ 18 จะมีพุทธาภิเษกตี้ม่อนพระศรีสองเมือง พุทธาภิเษกเหรียญแม่นางแก้ว เหรียญพระศรีสองเมือง ญาติโยมก็ไปฮับได้ตั้งแต่วันตี้ 19 เป๋นต้นไป ตั้งแต่เมื่อเจ๊าเมื่องาย ขวายตอนนี่นะ ก็ไปฮับได้ตี้ม่อนพระเจ้าศรีสองเมือง แล้วก็วันตี้ 20 นั่นก็ วันตี้ 19 ขอโต้ษ ขอโต้ษเนาะ เอาวันตี้ 19 ก่อน วันตี้ 19 เปิ้นก็จะมีงานยกยอดฉัตร ตี้ม่อนพระเจ้าศรีสองเมือง ยกยอดฉัตรเจดีย์ศรีสองเมือง ตี้ดอยนางแก้ว ยกยอดฉัตรดอยสุเตพจำลอง ยกยอดฉัตรดอยตุงจำลองนะ ก็เจิญจวนญาติโยมต้านตังหลาย ไปร่วมบุญเนาะ ในวันตี้ 19 เจิญจวนศรัทธาญาติโยมหมู่เฮาเจ้าข้า ป้อแม่ศรัทธาตังหลาย ไปร่วมบุญอนุโมทนาบุญตวยกั๋นเนาะ ในวันตี้ 19 นะ 19 มีนา นะ ส่วนวันตี้ 20 นะ ก็เป๋นงานปอยหลวงตานหัววัด ตึงหมดตึงมวลก็ 250 นะ 250 หัววัด ในวันตี้ 20 ก็เจิญจวนเนาะ ศรัทธาญาติโยม ต้านสาธุชน ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย พุทธศาสนิกชน ญาติโยมต้านตังหลาย ไปร่วมบุญอนุโมทนาตวยกั๋น กิ๋นตานใหญ่หลวง ร่วมอนุโมทนา ตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว 3 วัน 18 19 20 มีนาคมเนาะ เอาละ ปอสมควรแก่เวลา เหลือเวลาแถม 17 นาที ญาติโยมจะอู้จ๋า จะสนทนา แจ้งผลก๋านฮับฟังอยู่ตี้ไหนตังใดก็โทรศัพท์เข้ามาอู้จ๋ากั๋นได้ โอ้ ฟ้าฮ้อง ฟ้าฮ้องแฮงขนาดเน้อ ตี้ตังหลายปิง ก็เดี๋ยวหำสักกำก็น่าจะตกอะนะ 2 ทุ่มนี่น่าจะตกอะ ฝนคะลึ่งคะลึ่งมานี่ละ ใก้มาติ๊กๆ อ้าว 0998366322 ใผจะอู้จะจ๋า จะโทรเข้ามา แจ้งผลก๋านฮับฟัง จะสนทนา ถามปัญหา ก็ขอเจริญปอนโทรศัพท์เข้ามาร่วมรายก๋านกั๋นได้ วันนี้มาแตนต้านพระครูปลัดณัฐพงษ์ ธิตะวุฒศิริ วัดดอนจันทน์ ปกติต้านก็จะจัดรายก๋านในวันจันทร์กับวันก๋าน วันปุ๊ดนี่เป๋นต้านชัยวัฒน์ นาคเสโน วันปุ๊ดนี่คงจะ ต้านชัยวัฒน์ เปิ้นก็คงจะไปจัดอยู่ตี้ปู๊นน่ะ ม่อนพระศรีสองเมืองปู๊นเนาะ ในเวลา 6 โมง 10 นาที จ๋นเถิงเวลา 2 ทุ่ม แล้วก็เมื่อค่ำยามคืนในวันปุ๊ด ปุ๊ดหน้านี่เป๋นวันปุ๊ดตี้ 3 ของเดือนนี่ก็เป๋นต้านเจ้าคุณพระสุวรรณเมธี เจริญพร ไหว้สาเจ้า ต้านพระครู โทรจากตี้ไหน จากแม่ลานลี้เจ้า อ๋อ โห เมืองลี้ฟังได้อยู่กา ฟังอันคลื่นห้วยตองสักเจ้า โอ้ ห้วยตองสักพดไปแถวห้วยลานลี้ปู๊นก่อนแต่ เจ้า มันมีเป๋นจุดแท้ บางจุดก็ได้ยินชัด บางจุดก็บ่ได้ยิน เป๋นบางจุดบางตี้ ไหลเซาะหาเอาเนาะ ไหลเซาะหาเอาแก อนุโมทนา ทั้งวันมันบ่ตันเตี้ยน วันนี้ได้แล้วเหรอ เจ้า ไหว้ ไหว้สา อ้าว เจ้า โอ้ ลมมาแล้วเนอะ โอ้ ลมมาแล้ว กิ่งไม้หัก กิ่งไม้แห้งหักละ อย่างยายพร โทรมาก็อารมณ์ดีแล้วลูกนี่ หืม เออ ก็มันฮ้อนนะ ฮ้อนนะกะ ฮ้อนนะ ตุ๊เจ้าก็ฮ้อนนะนะ ฮ้อนเหมือนกั๋นนะนะ เออ มีพัดลมแล้ว โอ้ แล้วกะ มีพัดลมนี่แล้วอะ ก็ฝนก็บ่ตกอะ เดี๋ยวตึงตกนะ วันสองวันนี่มันตึงตก ตี้แม่จะมาตก เออ แม่จะมาตกอะ ตกมาอยู่ วันสองวันนี่ตกมาอยู่ ข่าวเปิ้นว่าอั้นเหรอ มันตกแล้วค่ะ ยายพรฟังคลื่นไหน สถานีไหน หืม อ้อ เชียร์ โอ้ เปิ้นฮับอยู่กาวันนี้ อ๋อ เปิ้นฮับมาแลงอยู่เหรอ โอ้ ยินดีเนอะ เออ 0998366322 อ๋อ เป๋นว่าตี้ 104.5 นี่เปิ้นก็ยังฮับสัญญาณอยู่ เปิ้นก็ฮับทุ่มเกิ่งเป๋นต้นมา สลับสับเปลี่ยนกั๋นนะ วันพูกก็เป๋นพระครูปลัดณัฐพงษ์ วันนี้อาตมามาแตนเปิ้น เพราะว่าวันเสาร์วันอาทิตย์นี่อาตมาบ่ได้มาเข้ารายก๋าน ตะวาก็มีงาน โอ้ เป๋นฮาบุญเนาะ สวด ตะคืนตี้วัดป่าห้วยฟ้า สวดก๋างแจ้งเนาะ สวดตังนอก โอ้ ถ้าเป๋นคืนนี้นี่จะได้ล่นกั๋นวื่นๆ เพราะว่าบ่าเดี่ยวนี้ฝนทำท่าเหมือนจะตก อ่อยมาละ ปกปัก ปกปัก ฟ้าฮ้องตังวันออกแจ่งใต้นี่ คะลึ่ง คะลึ่ง ศรัทธาญาติโยมตังหลาย หลายตี้ก็คงจะเริ่มมีเค้า ฮ้อนอบอ้าวนะวันนี้นะ วันนี้ฮ้อน เมื่อแลงนี้ก็ฮ้อนอะ เอ้า ใผจะอู้จะจ๋าก็โทรเข้ามา ค้างแถม 12 นาที 0998366322 โอ้ ตกมาแล้วเฮ้ย ญาติโยม เออ ฝนตี้ปากตางเจริญนี่ตกมาแล้วเน่อ โด ตกมาแล้ว ฟ้าบ่ฮ้องรุนแรงเต้าใด ตกเริ่มเม็ดหะ เม็ดหนา เม็ดใหญ่ขึ้นกำน้อยกำน้อย เออ โอ้ เขียดฮ้องเซาว่านี่ ศรัทธาญาติโยมตังหลาย ก็จุ่มเย็นดี บ่าเดี่ยวนี้ตี้ประเทศญี่ปุ่นนี่ 3 ทุ่ม 47 นาที อุณหภูมิเปิ้น 11 องศา แต่บ้านเฮา เมืองไทยเฮานี่บ่าเดี่ยวนี้ เมื่อวานนี้ฮ้อนนะ แต่เจ๊าวัดผ่อนี่มี 38 องศา เออ เมื่อวานนี้ฮ้อน เจริญพร เจ้า ท่านหลวง เออ แม่แก้วอวดหล่างกะ เจ้า แม่แก้วฟัง เออ วันนี้ฮ้อน เออ หลุดไปเหียแม่แก้ว เออ บ่ได้เยียะหยังสักอย่าง บ่ได้ไปจิไปต๋ำหยังเน่อ หลุดไปคนเดียว เอาแหม 10 นาทีญาติโยม 10 นาทีสุดท้าย 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋าจะสนทนาถามปัญหาก็ขอเจริญปอน เอาแล้ว ฝนลงมาแล้ว เม็ดใหญ่ตกมาดีดักเนาะ เออ ลุ่มลุ่มลุ่ม หายไป เดี๋ยวก็มาแหมลุ่มลุ่มลุ่ม เออ โอ้ ตกมาก็ดีแต๊ มันจะได้จุ่มเย็น ดับปิ๊ดฝุ่นโดย ชะล้างฝุ่นเนาะ โอ้ ขอหื้อเถิงดอยนางแก้วปู้นกำเต๊อะเนาะ ถ้าเถิงดอยนางแก้วเนี่ย โอ้ ดอกไม้ต้นไม้มันจะได้เขียวเนาะ บริเวณนั้นมันจะได้สีจุ่มเย็น มันจะม่วนมอกใดบ่ฮู้เนาะ เออ ต๋อนเฮามีงานมันจุ่มเย็น โอ้ ม่วน ศรัทธาญาติโยมตังหลาย ก็จะไปลืมกั๋น ในวันตี้ 18 19 20 นะ วันตี้ 18 นี่ก็พุทธาภิเษกเมื่อคืน พุทธาภิเษกเหรียญแม่นางแก้ว เหรียญพระศรีสองเมือง แล้วก็วันตี้ 19 นี่ก็ยกยอดฉัตรเจดีย์ ยกยอดฉัตรนี่ก็เปิ้นยกต๋อนบ่าย ญาติโยมตี้ไปมางายก็ไปร่วมบุญผูกผ้าแพ ใผจะทยอยไปตั้งแต่วันพูกก็ได้ มีท่านสมชาติประจ๋ำอยู่ตี้หั้น แล้วแหมวันสองวันก็จะมีท่านอาจ๋ารย์จำเริญ อาจ๋ารย์จำเริญเปิ้นอยู่แม่อาย อำเภอแม่อาย เปิ้นก็จะมาสมทบปฏิบัติธรรมร่วมกั๋นแถมต๋น แล้วก็จะไปหลายๆ ต๋นเพิ่มเติมนะ อาตมาก็จะไป บ่าเดี่ยวนี้ถ้าก๋านแล้วก็ 16 บ่ายก็ไปได้ละ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว เจ้า โทรจากป่างิ้วกะ ป่างิ้วเจ้า ฝนตกก่อ ฝนตกก่อ ตะวาวันซืน บ่ตกเจ้า มันได้ ก่อนนั้นตกกะ ตั้งหั้นมาก็บ่ตก เออ บ่ดี มีเข้าเลยเนาะ มีเข้าสักอย่าง เออ เจ้า มันต๋อนนี้ใบไม้นี่ เจ้านึกว่าจะตก เออ บ่ตก บ่ลม เดี๋ยวนี้ตกละ เจ้า ตี้ป่าตางเจริญนี่นะ เดี๋ยวนี้ตกมาละ เจ้า ลุ่มลุ่มลุ่มละ โอ้ พอ ตกก็จะได้นอนสบายสบาย เออ ได้เย็นแหมหน่อยนะ เนาะ ฮ้อนขนาด เดี๋ยวนี้ลมโชยมา ฝน เจ้า ตกลงมาละ เจ้า เออ ม่วนอยู่ ถ้าตกแล้วท่าน อาจ๋ารย์เปิ้นอยู่หั้นก็ ท่านสมชาติมีห้ากะ เออ เปิ้นก็เผี้ยวกะ เก็บเข้าฮ่มมากะ เออ ได้พักในฮ่มมากะ เจ้า เจ้า โมทนา ก็เจริญพร ไหว้สาเจ้าท่านพระครู ฟังอยู่นะเจ้า โทรจากตี้ไหน บ้านสะแงะเจ้า แม่อุ้ยปาน ฟังอยู่ เข้าใจ๋ดีเจ้า อ๋อ บ้านป่าแงะ ป่าแงะ เจ้า ป่าซางปู้นน่ะ ฮ้อน ฮ้อนกะ ฮ้อน แล้วฝนก็บ่ตกเจ้า เออ ฟ้าเป่งลูกแม่ ฟ้าเป่งหาหมอ เออ นั่นนี่ตกเหรอ เดี๋ยวนี้ก่ำลังตกเนี่ย ป่าตางเจริญเนี่ย โอ้ ดีอะเนาะ เย็น ดีอะ เย็นดีอะ เดี๋ยว เถิงอยู่ เถิงอยู่ แต่ว่านี่ก็เหมือนแม่อายเมืองฝางเปิ้นก็ตกนะ เออ แต่ว่าตี้อัน วันตี้ 13 แต่ว่าตี้อันวังเหนือก็ตกว่ะ อ๋อ ตกจัดหนักอีนี่ เจ้า เออ โมทนาเน่อ เจ้า เฮามีวิทยุอีกก็ดีไปอย่าง แต่เฮาได้ยินศรัทธาญาติโยมเปิ้นโทรมา ตี้ไหนฝนตกกา ตี้ไหนฝนบ่ตกกา เอี้ย เอาวิทยุนี่เป๋นตั๋วสื่อสารหากั๋น นี่ก็ดีไปอย่าง เอาแถม 7 นาทีสุดท้าย กำเดียวจะได้พัก แล้วต่อรายก๋านนี้ก็จะเป๋นตุ๊ลุงดอย ม่อนจอมพอเน่อ เปิ้นจะมาอู้จ๋าหื้อกับศรัทธาญาติโยมฟัง เจริญพร กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว โทรจากตี้ไหนตังใด รวมราชวัฒน์ เวียงป่าเป้า บ้านห้างตำเจ้า อ๋อ บ้านห้างตำ เออ เจ้า แต่ว่าวันซืนนี้บ้านโยมแม่เขาตกขนาดเลย ว่าวันซืนเนี่ย แล้วก็เป๋นฝนเป๋น เจ้า เออ ลำไยเปิ้นกูดกั๋นขนาดนักเลยเจ้า อ๋อ ยังฝนปี๋ใหม่เนาะ เจ้า เออ อันนี้ก็ตกอะ นี่ก็ตกมาละ ก็ดีนะ เจ้า ฝนมาเจ๊าอะ โมทนา ดับปิ๊ดฝุ่นไป ไฟก็บ่ปอไหม้นักเต้าใด เจริญพร แม่ไล ว่าจะใดแม่ไล ฝนตกต่อคืนต่อมา ฝนตกไม่ได้หมด เออ จุ่มเย็นเนาะแม่เนาะ เจ้า ฝนตกมาก็ดี จุ่มเย็นดี ตกตั้งแต่เรื่องก็ตกก็ไม่นี่ เดี๋ยวนี้ตกอะ ก่ำลังอ่อย ก่ำลังเม็ดถี่มากำน้อย กำน้อย ก็นั่นก็จุ่มเย็นเหมือนกั๋นนะ จุ่มเย็นละ พายุมันเข้าเนาะ เออ ใค่หื้อมันตกนักๆ นะ เถิงดอยนาแก้วเนาะ โอ้ เถิงปู๊นน่ะ ต้องได้เป๋นก๋านหดน้ำ ก็เถิงก้า เถิงอยู่ แต่ว่าไปเถิงหยัง แต่ว่ามันตก คืนแต่ว่า คืนแต่ว่านะ มันตกเหรอ โอ้ มี มี นั่นก็ตกแล้วบ้านนั้นยังบ่เป้าเนี่ยกะ เออ ตึกเท่านั้นน่ะ มันมาตางใต้สักกำ เออ ไถ่ขึ้นไปตางเหนือปู๊นน่ะเนาะ นึกว่าดอยนาแก้วอะ มี มันตกเลย โมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า แม่ไล ภาพเตจะ บ้านสันทราย เจริญพร ไหว้สาเจ้าอาจ๋ารย์ อ้าว แม่บัวลอย บ้านสบเก๊าะ อำเภอแม่สวยเจ้า อำเภอแม่สวย เจ้า ฟังอาจ๋ารย์อยู่เน่อ ฟังชัดก่อ เจ้า ชัดเจนดีเจ้า ฝนบ่ตกเจ้า บ่ตกกะ ยังบ่ตกเตื้อเจ้า ก่ำลังเนาะ เจ้า ก่ำลังตั้งเค้า เจ้า เปิ้นก็ว่าตังอำเภอแม่สวยฝนตกจัดหนักอี้แม่แลงนี่นะ เออ แต่บ้านตะก้อนี่มันอยู่ฮิมเขตเวียงป่าเป้าเนี่ยบ่ตกเจ้า เออ จากบ้านแม่ไปตั๋วอำเภอกี่กิโล หลายอยู่กะ เจ้า 10 กิโลอยู่เจ้า อ๋อ 10 กว่าโล เจ้า อ้าว ของเจ้า มันตกบ่ค่อย นี่อยู่นี่ตี้ฮิมบ้านปงเหนือเนี่ยเจ้า อ๋อ ข้าม บ่ไก๋ ดอยปงเหนือไปก็มาเถิงบ้านเจ้าแล้วเจ้า ลายดอยกั๋นบ่ดายแต๊ เจ้า เจ้า เออ ตี้อย่างเดียวไปดอยนางแก้วบ่ได้ โอกาสหน้ากะ เจ้า ถ้าได้มาเจียงใหม่ก็มาแวะ อาจ๋ารย์บ้านเจ้าเขาติดโควิดกั๋นเป๋น 100 ป๋ายปู๊น นักกู้ตี้อะ ตี้เฮาก็มี แม่นเนาะ มันมีกู้ตี้อะแม่ มันเว้นสักหมู่บ้านนะ เดี๋ยวนี้นะ เออ เอา เจริญพร เหลือแหม 2 นาที ติดแล้วเนาะ เจริญพร เออ เอา ก้อยมาแถมใหม่ 0998366322 0998366322 โอ้ อาตมาถ้าไปไหน 2 ทุ่ม 2 ทุ่มเกิ่งนี่มันลู่ใค่หลับแล้วนะ ใค่หลับละ 2 ทุ่มป๋ายนี่หลับอะ เจริญพร เจ้า สาธุเจ้า อ้าว โทรจากไหน บ้านต้าจ๊าง แม่น้อม ต้าจ๊าง เจ้า ฝนตกก่อ เจ้า ฝนตกเย็นดี ม่วนดีนะเนาะ เออ จุ่มเย็นดี เจ้า ดีแล้ว อนุโมทนาเน่อ หมดเวลา เวลาหมด อายุ วัณโณ สุขัง พลัง